తుమ్ములు, స్నీజింగ్ మనలో చాలామందిని ఇబ్బంది పెట్టేటువంటి సమస్య, ముఖ్యంగా ఇలాంటి చలికాలపు రోజులలో. తుమ్మినప్పుడు పెద్దవాళ్ళు తుమ్మొద్దని చెబుతూ ఉంటారు. దాని అర్థం ఏంటంటే తుమ్ముని ఆపుకోమని కాదు. వేగాన్ని అధారయేత్ అంటుంది ఆయుర్వేదం. అంటే ఇది ఒక వేగం, ఆపకూడదు. కానీ దీనికి దారితీసేటువంటి కారణాన్ని సరిదిసుకోవాలని అర్థం. అంటే తుమ్ము అనేది ఒక ఎనర్జీ. దీన్ని అశ్రద్ధ చేస్తే అనేక ఇతర సమస్యలు వస్తాయి. కొంతమందికి అయితే మహిళల్లో ముఖ్యంగా యూరిన్ ఇన్కాంటినెన్స్ వచ్చి మూత్రం పడిపోయేటటువంటి రిస్క్ కూడా ఉంటుంది. కాబట్టి ఈ తుమ్ముల్ని చిన్న విషయం కింద ఏదో హాస్యాస్పదంగా తీసుకోకూడదు. దీన్ని తగ్గించుకోవడం అనేది అవసరం. ఈ వీడియోలో మనం తెలుసుకోబోయేది ఇదే. మీరు తుమ్ములతోటి తంటాలు పడుతూ ఉంటే కొన్ని చక్కని ఇంటి వైద్యాలు ఉన్నాయి. వీటితోటి ఈ తుమ్ములకి మీరు వీడ్కోలు చెప్పచ్చు. ఇంతకీ ఈ పద్ధతులు ఏమిటి, ఇంటి వైద్యాలు ఏమిటి, ఇది ఈ వీడియోలో మనం తెలుసుకుందాం. మిత్రులారా నమస్కారం. నేను మీ డాక్టర్ చిరుమామిళ్ళ మురళీ మనోహర్. ఈ వీడియోలో మనం తెలుసుకోబోయేది చాలా ముఖ్యమైనది, చాలామంది ఇబ్బంది పెడుతున్న సమస్య, ముఖ్యంగా ఉదయం పూట. ఈ ఉదయం పూట తుమ్ములు ఎక్కువ వస్తూ ఉంటాయి. ఎందుకు అంటే అది కఫం ఎక్కువగా ఉండేటువంటి కాలం, మంచు పడుతూ ఉంటుంది. ఈ టైంలో ఆ తుమ్ములు అనేది మనకి అలర్జీని తగ్గించడానికి శరీరం ఎంచుకునే విధానం. అట్లనే దాన్ని అశ్రద్ధ చేస్తే అది ఇతర తీవ్రస్థాయి ఊపిరితిత్తులకు సంబంధించినటువంటి వ్యాధులకి దారితీసే అవకాశం ఉంటుంది. కాబట్టి బేసిక్గా తుమ్ములను తగ్గించడం కాదు, దానికి దారితీసే ఎలర్జీని తగ్గించుకోవడం అనేది చాలా ముఖ్యం. నిజానికి చెప్పుకున్నట్టుగా 13 రకాలైన వేగాలలో తుమ్ములు ఒకటి. తుమ్మటం అనేది ప్రకృతి సిద్ధమైనటువంటి చర్య. ఆయుర్వేదం ప్రకారంగా ఈ తుమ్మటం మొదలైనప్పుడు దాన్ని నిజానికి ఆపకూడదు, అణిచేయకూడదు. అంటే అదొక సహజ వేగం కాబట్టి. అయితే కొంతమందికి ఉదయం వేళల్లో వరుసగా తుమ్ములు వస్తూనే ఉంటాయి. అలా వచ్చి కళ్ళు బయర్లు గమ్మే అంత స్థాయిలో అవి ఇబ్బంది పెడుతూ ఉంటాయి. చుట్టుపక్కల వాళ్ళు వింతగా చూస్తూ ఉంటారు కూడా. సాధారణంగా ఇది కఫ ప్రకోపంతో వస్తూ ఉంటుంది. ఉదయం పూట కూడా సహజంగానే కఫం అనేది ఎక్కువ ఉంటూ ఉంటుంది. అంటే చలి ఇదంతా ఎక్కువ ఉంటుంది. అలాగే కఫం ఎక్కువైనప్పుడు ఆ కఫం ఈ కఫం కలిపి సమస్య ఎక్కువైపోయి ఉదయం పూట ఇబ్బంది పెడుతూ ఉంటుంది. అలాగే కొన్ని సందర్భాలలో ఇది వాతానుబంధంగా కూడా ఉంటూ ఉంటుంది. అప్పుడు ఇక ఈ తుమ్ముతో పాటు కళ్ళు బయలు గమ్మటం ఇలాంటి లక్షణాలు కూడా ఉంటూ ఉంటాయి. ఈ తుమ్మటం అనేది ఎందుకు జరుగుతుంది అంటే మన ముక్కు లోపల కేశాలు ఉంటాయి, సీలియా. అవి మామూలుగా స్టిమ్యులేట్ అవుతాయి. అవి స్టిమ్యులేట్ అయినప్పుడు, అవి కదిలినప్పుడు వచ్చేటటువంటి ప్రతిస్పందన. అంటే లోపల ఒక ఇరిటేషన్ ఉంది, దాన్ని బయటికి పంపించండి అని మన శరీరం మనకి పంపేటటువంటి సిగ్నల్ ఇది. పొద్దున పొగమంచు ఉంటూ ఉంటుంది. అలాగే దుమ్ము ఇలాంటివి కూడా ఇబ్బంది పెడుతూ ఉంటాయి. రాత్రంతా కూడా బల్లపరుపుగా పడుకొని ఉంటాం. కఫం అంతా కూడా ముఖంలోకి చేరు ఉంటుంది. ఇలాంటి సందర్భాలలో దాన్ని వదిలించుకునే ప్రయత్నంలో భాగం కింద తుమ్ములు వస్తూ ఉంటాయి. ఇక కొంతమందికి ఇతర అంశాల వల్ల కూడా తుమ్ములు వస్తూ ఉంటాయి. మెయిన్గా ఈస్నోఫిలియా, ఇంకా మెయిన్గా ట్రాపికల్ ఈస్నోఫిలియా అంటారు. అలాగే అలర్జిక్ రైనైటిస్లు కూడా ఈ తుమ్ముల సమస్య ఇబ్బంది పెడుతూ ఉంటుంది. ఇంకా ఇన్ఫెక్టివ్ రైనైటిస్ సరే ఒకటి కాదు రెండు కాదు. అసలు పోస్ట్ కోవిడ్లో, ఒక లాంగ్ కోవిడ్లో కొంతమందికి ఇది నిత్య నరకం కింద ఇబ్బంది పెడుతూ ఉంది. చాలామంది ఇక జీవితాంతం దీంతో బాధపడుతూనే ఉన్నారు నెలల తరబడి. ఈ నేపథ్యంలో దీన్ని సేఫ్గా తగ్గించుకోవటం అనేది అవసరం. దాన్ని మరి ఎలా తగ్గించుకోవాలి తుమ్ముల్ని? కొన్ని సులభమైన, సమర్థవంతమైన, సురక్షితమైనటువంటి ఇంటి వైద్యాలు ఉన్నాయి. ఎందుకంటే దీనికి యాంటీ అలర్జిక్స్, యాంటీ హిస్టమిన్స్ మింగుతూ ఉంటారు. అలాగా వాటిని మింగటం వల్ల ఇబ్బంది ఏమవుతుందంటే మళ్ళీ ప్రతిదీ కూడా హెపటోటాక్సిక్, ప్రతిదంతా కూడా ఇబ్బందులు వస్తాయి. ఇంకా వీటిని ఇలాగా కొంత నెలల తరబడి వాడుతూ ఉంటే ఆరోగ్యం కూడా దెబ్బతింటుంది, మామూలుగా యాంటీ హిస్టమిన్స్ని. అలా కాకుండా ఇప్పుడు మనం చెప్పుకోబోయేవి అన్నీ కూడా చాలా సౌమ్యమైనవి, సురక్షితమైనవి, అన్నీ న్యాచురల్. ఇలాంటి వాటిలో ముఖ్యంగా మనం చెప్పుకోవాల్సింది పసుపు. ఈ పసుపు అందరికీ తెలుసు యాంటీ అలర్జిక్గా పనిచేస్తుందని. అయితే దీన్ని బాగా ఎఫెక్టివ్గా మనం వాడుకోవాలంటే పసుపుని ఆవిరి పట్టాలి. వినటానికి ఇది మీకు కొత్తగా ఉండొచ్చు, కానీ ఇది అద్భుతంగా పనిచేస్తుంది. దీన్ని ఏం చేస్తారంటే 1 నుంచి 2 స్పూన్ల పసుపు పొడిని మీరు తీసుకోండి, సిద్ధం చేసుకోండి. పసుపు కొమ్ముని దంచి ఫ్రెష్గా పొడి చేసుకోగలిగితే మంచిది. లేదా రిలయబుల్ బ్రాండ్ నుంచైనా ఈ పసుపుని మీరు కొనుక్కోవాలి. ఇలాంటి ఈ పసుపుని 1 లేదా 2 టీ స్పూన్లు తీసుకోండి. దీన్ని స్టవ్ మీద ఒక ప్యాన్ పెట్టి ఆ ప్యాన్ని వేడి చేసి ఈ పసుపు పొడిని దానిపైన చల్లండి. అప్పుడు ఏమవుతుంది, ఒక పొగ రావటం మొదలుపెడుతుంది. ఆ పొగని మీరు పీల్చాలి. అంటే పసుపు నుంచి వచ్చేటటువంటి, కాలుస్తున్నప్పుడు వచ్చేటటువంటి పొగని మీరు పీల్చాలి. ఒక అద్భుతం జరుగుతుంది. అంటే ఇది మూలలకి వెళ్ళి, సైనస్ లోపలికి అన్నిట్లోకి వెళ్ళి అక్కడ ఉండేటటువంటి ఇన్ఫెక్షన్ని ఇది క్యూర్ చేస్తుంది. ఎందుకంటే పొగ అన్ని నిగూఢమైనటువంటి ప్రదేశాల్లో కూడా వెళ్తుంది. కాబట్టి పొగ పీల్చడం అనేది ఒక అద్భుతమైన టెక్నిక్ ఆయుర్వేదంలో. పసుపు తాలూకు ఆ పొగని మీరు బలంగా పీల్చాలి. అయితే కొంతమందికి ఇది చాలా స్ట్రాంగ్గా అనిపిస్తుంది. ఒకవేళ బాగా మీకు ఇది స్ట్రాంగ్ అనిపిస్తే డైరెక్ట్గా ఆ పసుపుని దాన్ని వేడి చేసి దాని నుంచి వచ్చే పొగ పీలుస్తున్నప్పుడు మీకు స్ట్రాంగ్గా అనిపిస్తే
దీన్ని కాస్త మీరు స్ట్రాంగ్నెస్ని, ఆ తీవ్రతని కాస్త తగ్గించవచ్చు. ఎలా? 1 స్పూన్ పసుపు పొడి అలాగే 1 స్పూన్ నెయ్యి కలిపి ఆ పేస్ట్ని పెనం మీద పెట్టి వేడి చేయండి. అప్పుడు ఏం జరుగుతుంది, మీకు ఆ మాయిస్ట్ స్టీమ్ అనేది బయటకు వస్తున్నట్టు అవుతుంది. అంటే ఏంటంటే నెయ్యితో కూడినటువంటి పసుపు ఆవిరి బయటకు వస్తూ ఉంటుంది. దీన్ని పీల్చాలి. అప్పుడు ఇది లోపల ఒక్కొక్కసారి డ్రైనెస్ ఇలాంటివి ఉన్నప్పుడు కొంతమందికి లోపలంతా కూడా ఎండిపోతూ ఉంటుంది. అలాగా ఎట్రోఫిక్ రైనైటిస్ ఉన్న సందర్భాల్లో ఇది అద్భుతంగా పనిచేస్తుంది. ఉదయం లేచిన తర్వాత లేదా రోజుకి మీ అవసరాన్ని బట్టి 3 లేదా 4 సార్లు ఈ పసుపు పొడిని, పొగని మీరు ధూపం అంటాం, దీన్ని ఆవిరి పీల్చాలి ఆవిరిలాగా. ఇది ధూమపాన ప్రక్రియ ఆయుర్వేదంలో. దీన్నే హెర్బల్ స్మోకింగ్ అని కూడా అంటారు. ఇక అతి ముఖ్యమైనది తమలపాకు రసం. తమలపాకు రసం కూడా ఈ తుమ్ముల్ని తగ్గిస్తుంది. 2 లేదా 3 ఫ్రెష్ తమలపాకులు తెచ్చుకోండి, నూరండి, దాని నుంచి రసం తీయండి. ఒకవేళ మీకు వాటి నుంచి అంతగా రసం రాకపోతే కాస్త వేడి చేసి అప్పుడు నూరండి, అప్పుడు రసం వస్తుంది, తమలపాకు రసం. ఇలాంటి ఈ తమలపాకు రసానికి 1/2 చెంచాడు తేనె కలపండి. తమలపాకు రసం, తేనె రెండింటిని బాగా మిక్స్ చేయండి. ఈ మిశ్రమాన్ని లోపలికి తీసుకోవాలి. ఇది ఉదయం పూట వచ్చేటటువంటి తుమ్ములు, దగ్గు, ఎలర్జిక్ రైనైటిస్, ఇంకా జలుబు ఇలాంటి వాటన్నిటికీ అమేజింగ్గా పనిచేస్తుంది. ఇక అతి ముఖ్యమైనది మిరియాలు, అలాగే పసుపు, ఇంకా మిరియాల ఆకు. ఈ మిరియాల ఆకు మన దగ్గర మిరియాల చెట్లు పెరగవు, కానీ కొంచెం మనం సౌత్కి వెళ్తూ ఉంటే, అంటే కేరళ ప్రాంతాలు, అక్కడ నుంచి తమిళనాడు అక్కడ పెరుగుతూ ఉంటుంది. మీకు మిరియం చెట్టు పెరిగితే ఓకే, లేకపోతే దొరికిన వాటిని తీసుకోండి. అంటే మిరియాలు, పసుపు కూడా మీరు వాడుకోవచ్చు. తమలపాకు అంటే మిరియాల ఆకు బదులు తమలపాకు వాడవచ్చు. 5 లేదా 8 మిరియం గింజలు, అలాగే చిటికెడు పసుపు పొడిని రెండింటిని తీసుకొని మిరియాల ఆకులో చుట్టండి. మిరియం ఆకు మీకు లేకపోతే తమలపాకులో చుట్టండి. దీన్ని మృదువుగా వేడి చేయండి. ఒక పట్కారు తీసుకొని మైల్డ్గా వేడి చేయండి. పళ్ళు తోముకుంటారు కదా, బ్రష్ చేసుకున్న తర్వాత ఈ మిశ్రమాన్ని, అంటే మీరు పాన్ చుట్టినట్టుగా చుట్టుకున్నారు, దాన్ని నమలండి. ఇది చాలా అమేజింగ్గా పనిచేస్తుంది. చాలా ఎఫెక్టివ్ ట్రీట్మెంట్ ఇది తుమ్ములకి. అయితే చిన్నపిల్లలకి దీన్ని ఇవ్వకండి, ఎందుకంటే వాళ్ళల్లో ఆ మ్యూకస్ మెంబ్రెన్స్ చాలా లేతగా ఉంటాయి. దీంతో వాళ్ళకి గ్యాస్ట్రైటిస్ రావచ్చు, లేదా నోట్లో ఛాతీలో మంట రావచ్చు, ఇలాంటివి ఉంటాయి. కాబట్టి చిన్నపిల్లల విషయంలో కాస్త చూసుకోండి. ఇక మరొక అద్భుతమైనటువంటి ఇంటి వైద్యం తుమ్ములు తగ్గించేది మునగాకు, అలాగే వెల్లుల్లి. మునగాకు, వెల్లుల్లి ఇది కూడా చాలా బాగా పనిచేస్తుంది. మునగాకుని ఒక గుప్పెడు తీసుకోండి. చాలామంది మన తెలుగు వాళ్ళకి మునగ కాయలు తెలుసు, కానీ ఆకుని కూడా వాడచ్చా అన్న సంగతి తెలియదు. కానీ ఆకులో కూడా చాలా మంచి థెరపటిక్ ప్రిన్సిపల్స్ ఉంటాయి. మునగాకుని ఒక గుప్పెడు తీసుకొని దీన్ని మీరు వెల్లుల్లి పైన పల్చటి ఉల్లి పొరలాగా ఉంటుంది కదా, దాన్ని తీసేయండి. దాన్ని తీసేసి లోపల గర్భాలు ఉంటాయి, ఆ గర్భాలని దంచండి. ఇప్పుడు మునగాకు ఒక గుప్పెడు, 4-5 వెల్లుల్లి గర్భాలు రెండింటినీ కలిపి మెత్తగా నూరండి. ఈ మిశ్రమాన్ని ఒక ముతక గుడ్డలో లేదా ఒక కాటన్ క్లాత్లో తీసుకొని దాన్ని మూటలా గట్టి కొంచెం నలిపి వాసన చూడాలి. దీంతో మంచి రిజల్ట్ ఉంటుంది. ఒకవేళ ఈ మునగాకులు అనేవి మీకు అందుబాటులో లేకపోతే తులసి ఆకులను కూడా ఈ చిట్కా కోసం మీరు వాడుకోవచ్చు. అయితే ఇతర జాగ్రత్తలు కూడా మీరు తీసుకోవటం అవసరం. తుమ్ముల్ని మీరు శాశ్వతంగా జయించాలనుకుంటే ఒకటి, ఎప్పుడు కూడా గోరువెచ్చని నీళ్లు తాగుతూ ఉండండి ఒక ఫ్లాస్క్లో పెట్టుకొని. అలాగే పొగమంచు, దుమ్ము, ధూళి ఇలాంటి వాటి నుంచి దూరంగా ఉండండి. అన్నిటికీ మించి సంక్షేపత క్రియాయోగో నిదానశిచ వర్జనం ఉంటుంది ఆయుర్వేదం. ఎలర్జీ కారకాలని మీరు ఐడెంటిఫై చేయాలి, వాటిని నివారించాలి. ప్రధానంగా కాలుష్యం, ఇతర రుగ్మతలు, వీటి నుంచి కూడా మీరు జాగ్రత్తలు తీసుకోవాలి. ఇలాగా అన్ని జాగ్రత్తలు తీసుకుంటూ ఇప్పుడు మనం చెప్పుకున్న ఈ చిట్కాలు మీరు పాటిస్తే డెఫినెట్గా మిమ్మల్ని ఇబ్బంది పెట్టేటటువంటి ఈ తుమ్ముల సమస్య నుంచి మీరు పూర్తిగా బయటపడగలుగుతారు. ఇలాగా తుమ్ముల్ని అశ్రద్ధ చేయకండి, అది హాస్యాస్పదంగా తీసుకోకండి. దాన్ని ట్రీట్ చేసుకోవడం అనేది చాలా చాలా ముఖ్యం. ఇలాంటి మరిన్ని ఇన్ఫర్మేటివ్ వీడియోస్ కోసం ఈ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అలాగే ఈ వీడియోలు అప్లోడ్ అవడంతోనే ఆ విషయం మీకు తెలియాలనుకుంటే బెల్ బటన్ని క్లిక్ చేయండి. అన్నిటికంటే ముఖ్యంగా ఈ వీడియో మీకు నచ్చితే, ఈ వీడియోలో సమాచారం మీకు ఉపయోగపడితే లేదా ఉపయోగపడుతుందని మీరు అనుకుంటే లైక్ బటన్ ఉంటుంది కదా, దాన్ని క్లిక్ చేయండి. అప్పుడు ఇది మరింత ఎక్కువ మందికి రికమెండ్ అవుతుంది. ఈ వీడియో తాలూకు పర్పస్ సర్వ్ అవుతుంది. అంటే అందరికీ ఆరోగ్యం అన్న మన అభిలాష, మన ఆకాంక్ష నెరవేరుతాయి. శతం జీవ శరదో వర్ధమానః, శతం హేమంతాన్ శతం వసంతాన్. 100 శరత్తులు, 100 హేమంతాలు, 100 వసంతాలు వర్ధిల్లుతూ జీవించండి. స్టే హెల్దీ, స్టే హ్యాపీ, బీ పాజిటివ్, కీప్ స్మైలింగ్.
లవ్ యూ ఆల్. శుభం.